ఓం శ్రీ గణేశాయ నమః. శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. లలితా సహస్రనామ స్తోత్రము, శ్లోక్ ఆఫ్ 3. మనోరూపేక్షుకో దండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండల. మనోరూపేక్షుకో దండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండల. మనోరూపేక్షుకో దండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండల. 10th name, మనోరూపేక్షు కోదండ. 11th name, పంచతన్మాత్ర సాయక. 12th name, నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండల. ఓం ఐం హ్రీం శ్రీం క్లీం మనోరూపేక్షు కోదండాయై నమః. ఓం ఐం హ్రీం శ్రీం క్లీం పంచతన్మాత్ర సాయకాయై నమః. ఓం ఐం హ్రీం శ్రీం క్లీం నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండలాయై నమః. ఓం కాయిలహ్రీ అసకహలహ్రీ సకలహ్రీ. కాయిలహ్రీ అసకహలహ్రీ సకలహ్రీ. కాయిలహ్రీ అసకహలహ్రీ సకలహ్రీ. మనోరూపేక్షు కోదండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండలా. మనోరూపేక్షు కోదండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండలా. మనోరూపేక్షు కోదండా పంచతన్మాత్ర సాయక నిజారుణ ప్రభాపూరమజ్జద్ బ్రహ్మాండమండలా. సర్వమంగళ